ซื้อปิ้งไก่ ปิ้งตับพี่น้อง เอาไว้ป้อนท้าว ท้าวออโต้ นี่เพิ่นสิกินอันใด ทุกคนละว่า ทุก สบายดีพี่น้องหมดสุผู้สุคนเด้อจ้า เอาป้อนข้าวลูกเด้อพี่น้องเด้อ แล้วอ้นก็สิตอบคอมเมนต์ FC ไปนำเด้อพี่น้องเด้อ อ้นสิตอบ มี FC เพิ่นคอมเมนต์มาว่า ข้อยน่ะเฮ็ดคอนเทนต์เนาะ เรื่องผัว เฮ็ดคอนเทนต์สร้างกระแสเอายอดวิว อ้นสิบอกเลยเด้อว่า คืออ้นบ่ได้เฮ็ดคอนเทนต์อีหยังพี่น้อง บ่ได้สร้างกระแส ที่ข้อยเว้าน่ะคือเรื่องจริงพี่น้องเอ้ย เบิ่งเอาจานมาให้ลูกอีกก่อนพี่น้องเอ้ย เอาจานมาให้อีกก่อน แล้วแม่เฮ็ดเป็นคำให้ลูก เฮ็ดบ่เป็นดอกพี่น้องเอ้ย ข้อยน่ะคืออันความจริงคือเรื่องจริง แต่ก่อนอื่นอ้นก็ขอบอกขอบใจ FC พี่น้องเอ้ย ที่เพิ่นคอมเมนต์มาก็เพิ่นหวังดีนำเฮาหั้นแหละเนาะ กับเรื่องที่แบบมันเป็นเรื่องครอบครัว แล้วอ้นเอาออกมาเว้าจั่งซี้หั้นนะ FC เพิ่นก็หวังดีกับเฮา อันนี้อ้นก็ขอบอกขอบใจ FC หมดทุกคนเด้อพี่น้องเด้อ ในความหวังดีเนาะพี่น้องเนาะ เพราะว่ามันเป็นเรื่องในครอบครัว แล้วเพิ่นบ่อยากว่าให้ออกมาเว้าในโลกโซเชียลประมาณนี้ กินข้าวปะก่อนนะเนี่ย กินข้าวก่อนนะเฮ้ย กินข้าวก่อนนี่ กินข้าวก่อน ผัวเมียคือบ่เว้ากัน คือบ่คุยกัน คือบ่ลมกัน คืออ้นเว้าหั้นล่ะพี่น้อง เป็นหยังคือต้องออกมาเว้าแบบนี้ โลกโซเชียลนะมันเป็นนั่นสองด้าน เพิ่นว่า ข้อยบ่จักแนวสิเว้าพี่น้องเอ้ย บ่จักแนวอันสิระบายหั้นนะ จักสิไปเว้ากับไผ จักสิปรึกษาไผ เว้ากับไผ ว่าซี้นะ ก็เลยว่า เออ เว้าออกไปในโซเชียลนี่แหละ บางที FC เพิ่นคอมเมนต์มานะ เฮาอยากเห็นความคิดเห็นของเพิ่น แต่ว่าหลายคนก็ว่าลาวน่ะ มีผู้สาวแน่นอนเนาะ หรือว่าก็แบบว่ากำลังคุย กำลังอันนั้นกัน กำลังจีบ กำลังคุยกัน ตาม FC เพิ่นคอมเมนต์นะพี่น้องเนาะ ว่าจั่งใคร อ้นก็บ่ฮู้ดอกพี่น้องเอ้ย คันเว้าก็มันคือแบบว่า อิหยัง มันคือเป็นการที่แบบว่า ใส่ร้ายลาว ออกมาเว้าโดยที่ว่า ยังบ่ฮู้ว่าแน่ชัดซ้ำว่าลาวมีหรือบ่มี จั่งซี้หั้นนะ แต่ในความสงสัยในความเป็นเมียพี่น้องเอ้ย คันว่าซื่อสัตย์แท้ ไปกินเหล้ากินเบียร์นำหมู่นำคู่ หรือว่า ไปไสก็ตามเนาะ ไปกับหมู่กับคู่พี่น้องเอ้ย เมียโทรไปนี่ฮับโลด ฮับในวงน่ะ วงหมู่วงคู่อะฮับแล้ว เด้อ ข้อยอยู่กับหมู่เด้อ กินกับหมู่จักหน่อยข้อยกลับ แบบนี้นะ เฮาอยากให้มันชัดเจนแบบนั้น อันนี้ฮับสายเฮากะโทรทางเบอร์ บัดนี้ อยากเห็นหน้า อยากเห็นว่าอยู่ไสก็บ่ได้เห็น ย่างออกมาบ่ไกลๆ พี้ อยู่รถพี้ พุ้น บ่อนกินอยู่พุ้น เปิดกล้องให้เบิ่งก็จน รนำสามเทื่อตอน 8 โมงปลาย ข้อยออกมากินปิ้ง กินเลือดแปงกับหมู่ ข้อยก็สิเข้าเมือแล้ว โอเค อ้นละว่า เจ้าคือบ่บอกข้อย ไม่ใช่ว่าสิซักเครื่องอาบน้ำ สินอนพักผ่อน ว่าเมื่อย อ้นว่า สิเมือแล้วนี่ สิเมือแล้ว ประมาณ 9 โมงปลายยังบ่เห็นโทรมาหาลูกอยู่ โทรไปอีก สิเมือแล้ว สิเมือแล้ว โทรทางเน็ตน่ะบ่ได้ ต้องโทรทางเบอร์ สิเมือแล้ว สิเมือแล้ว สิเมือเดี๋ยวนี้แหละ เอา จะกินกับหมู่เจ้า หมู่เจ้าผู้นั้นน่ะเป็นไผ แม่นไผ เอามาให้ข้อยเว้านำเขาแหน่ ได้แล้ว ข้อยสิเมือแล้ว ข้อยสิเมือแล้ว ว่าเนาะ ข้อยก็วางสายไป บัดนี้ 10 โมงปลาย 4 ทุ่มกว่า ข้อยโทรทางเบอร์บ่รับสาย เดี๋ยวลาวละโทรกลับมาพี่น้องเอ้ย หากโทรทางเน็ต แต่ว่าลาวหาอยู่รถพี้แหละเด้นี่ ข้อยอยู่แคมคลองนี่ นี่ ข้อยสิกลับแล้ว ข้อยสิเมือแล้ว ลาวว่าหั้นนะ ลาวสิไปกินอยู่ไสกะอย่า สำหรับข้อย ข้อยอยากให้ชัดเจนพี่น้อง เพราะว่าผัวบ่ได้บอกเฮาว่า ข้อยสิไปกินเบียร์กับหมู่เด้อ ข้อยสิไปเล่นนำหมู่เด้อ จักเล็กจักน้อยเด้อ ผัวว่า ข้อยเมื่อย ข้อยบ่ได้ออกเมือเด้อ มื้อนี้ข้อยเมื่อยแฮง ข้อยสิซักเครื่อง ข้อยสิอาบน้ำสระหัว แล้วข้อยสินอนพักผ่อน เพิ่นว่าหั้นนะ ผัวบอกเฮาแบบนี้ คันว่าผัวว่า ข้อยสิไปกินกับหมู่ ไผสิห้าม ไผสิจ่ม ไผสิเว้าเนาะ คันตัวเองเฮ็ดให้มีพิรุธเองจั่งซี้นะ ข้อยบ่ได้สร้างคอนเทนต์พี่น้อง แล้วเดี๋ยวข้อยสิ เวลาลาวนอนลาวยังกำโทรศัพท์ลาวไว้ แบตมันตึ้ง ตึ้ง แบตมันหมด มันเตือนให้สากหั้นนะ ลาวก็ยังกำนอน แล้วก็มีเอฟซีเพิ่นก็เว้าเรื่องว่า เอาเรื่องผัวตัวเองออกมาเว้าแบบว่า ย่าเห็นบ่ ป้าเพิ่นเห็น ป้าลุงเพิ่นเห็นน่ะ เพิ่นสิบ่เคียดข้อยบ่ บ่ซังข้อยบ่เนาะพี่น้องเนาะ อันนี้อ้นก็บ่ฮู้ว่าเพิ่นสิเคียดสิซังอ้นบ่หั้นนะพี่น้อง เพราะว่าบ่าวเต้ค่ะ อ้นก็เคยลมกับย่ากับป้าก็เคย เวลามันอยากไปกินนำหมู่นำคู่ให้มันไปแหน่ ให้ไปแต่ให้บอก คืออ้น ข้อยสิไปเฮือนเอื้อยนกเด้อ ข้อยสิไปหลิ้นเฮือนเอื้อยนกเด้อ ข้อยสิไปกินอยู่เฮือนเอื้อยนก ไปกินเบียร์อยู่เฮือนลาว เอื้อยนกลาวซื้อสามขวดสี่ขวด อ้นอันนี้โลด อ้นชัดเจนโลด อ้นบอกโลด ผัวให้ไปอ้นก็ไป ผัวบ่ให้ไปอ้นก็บ่ไป คือเวลาตอนแลงคืออ้นไปเมื่อวานนี่ ไปเฮือนเอื้อย ไปนั่งหน่อยหนึ่งดอก ข้อยไปเฮือนอ้นเด้อ ไปนั่งจักเล็กจักน้อย ข้อยมา เจ้าให้ไปบ่ ไปเลยแม่ ผัวว่า ถ้าผัวว่า โอ้ ข้อยเมื่อยได้เจ้า ข้อยเมื่อย ข้อยสินอนได้ คันสิไปก็เอาออโต้ไปนำ บางทีลาวก็สิว่านี่ ถ้ามันหนาวบ่พาลูกไปก็อย่า มันหนาวบอกป้าโลด ลาวก็สิบอกข้อยแนวนี้โลด เพราะว่าข้อยมีหยังข้อยก็บอก ข้อยเป็นคนชัดเจน เห็นบ่มีข่าวอันหนึ่งพี่น้อง ข่าวที่แบบว่า เมียผ่าตัดได้ประมาณ 15 มื้อ ผัวบอกว่าหมดฮัก หมดฮักแล้วว่ะ ข้อยมักผู้ใหม่ ข้อยมีผู้ใหม่ ดีกว่าบอกแบบนั้นค่ะ ก็ดีพี่น้อง แต่ถามว่า ผู้ชายที่เฮ็ดทำลายจิตใจผู้หญิงอะ มันดีบ่ มันก็บ่ได้ดี มันก็ชั่วพี่น้อง แต่ว่า มันดีตรงที่ว่าลาวชัดเจน ลาวบอกบ่มักก็คือว่าบ่มัก ข้อยเบื่อแล้ว ก็คือลาวชัดเจนหั้นนะ สิ่งที่ลาวมันบ่ดีก็คือที่ลาวนอกใจลูกใจเมีย และลาวบ่ซื่อสัตย์ ทั้งที่ตัวเองก็มีลูก แต่ว่าไปเลี้ยงลูกคนอื่นอีกหั้นนะ ลาวผิดตัวนี้นะพี่น้องเนาะ ข่าว เอฟซีก็คือสิได้เห็นอยู่ดอกพี่น้องเอ้ย ดังเติบเด้อข่าวนะพี่น้องเอ้ย อ้นก็เห็นในเฟซ ปัญหาครอบครัวมันมีหมด สาธุพี่น้อง เว้าฮอดดูกฮอดเดี่ยวลาวนางกุ้ง หลานลาว เอฟซีผู้ใดที่ติดตามอ้นมานี่คือสิฮู้จักนะพี่น้องเนาะ หลานของนางกุ้ง นางน้ำกับท้าวผาน เขายังหนุ่มยังน้อย เขาเอากันเขายังปะกัน ปะกันก็ย้อนนี่แหละ ย้อนผัวอันไปมีใหม่เนาะน้อง เมียผัดมีลูกน้อย เพราะว่านางน้ำลาวก็มีลูกน้อยได้พี่น้องเอ้ย แล้วก็ถือพาในท้องอีก นางน้ำนี่ก็ได้ อ้นโทรหลิ้นนำมื้อน่ะ ปะกันแล้วเอื้อยเอ้ย เฮาปะกันแล้วได้ เพิ่นว่า คันได้มาเซโนมาแวะหลิ้นแหน่เด้อ มาหาแหน่ว่ะ มาเยี่ยมมายามเอื้อยแหน่เด้อ อ้นว่า โดย เพิ่นว่า นางน้ำนะ ตอนนั้นนั่นยังถือพาอยู่ 8 เดือน เพราะว่าท้าวผานน่ะไปทำงานอยู่ไทย มีลูกน้อย ลูกประมาณปีปลาย ปีปลายนี่แหละ ปีปลายเลย ถือพาคาท้องน่ะประมาณนั้น 4 เดือน 3 เดือน 4 เดือน ไปเฮ็ดงานอยู่ไทยแล้วก็มีผู้สาวแล้วก็เอาผู้ใหม่บัดนี้ค่ะ ลูกก็หากะเกิดกินนี่เป็นตาแพง ตาแพงพี่น้อง เกิดเดือน 12 วันที่ 12 คือว่า เกิดเดือน 12 นี่แหละ อ้นเห็นลาวโพสต์ลง น้องน้ำโพสต์ลง อ้นละมาคิดใส่เบิ่งเขายังหนุ่มยังน้อย เขาก็ยังปะกัน เบิ่งเขาน่ะคือฮักกันแพงกันหั่นนะ ยังหนุ่มยังน้อยอยู่ คือแบบข้าวใหม่ปลามันสะอิกสะอ้อย แบบบ่คิดว่าเขาสิได้มาปะกัน ขะเยินว่าเฮาอายุหลายปานนี้ แล้วก็เบิ่งสภาพตัวเองแบบนี้หั่นนะ ได้ลูกสองคนแล้ว นางน้ำนะ ผู้ที่สองก็หากะได้หว่างเดือน 12 กินนี่แหละพี่น้อง อ้นก็โทรหลิ้นนำน้องนำนุ่งอยู่ บ่แม่นว่านางกุ้งอัน เพิ่นบ่อยู่นำแล้วแหละ ลืมเขาหั่นนะ ก็บ่ได้ลืม ลูกหลานอัน ก็โทรไปหลิ้นนำเขาอ้นน่ะ กินข้าว กิน กิน เอา กิน ขนาดยังหนุ่มยังน้อย เห็นเขาฮักแพงกัน อ้นก็ยังบ่อยากเชื่อพี่น้องเอ้ย เพิ่นมีผู้ใหม่แล้ว เพิ่นเอาผู้ใหม่แล้ว เพิ่นปะกันกับเฮาเลยได้ว่ะ นางน้ำก็อายุเท่าใด 16 ปี มีลูกสองคน ท้าวผานก็มีอายุ 18 ปี 18 ปีก็ 16 นางน้ำ นางน้ำ 16 ปะกันแหละ อายุ 50 ปลายปี ปะกันแหละ ปะย้อนบ่สัตย์บ่ซื่อต่อกันนี่แหละ ครอบครัวมันก็เป็นหลายต่าง คันเว้าพื้นอยากลมหั่นลมนี่ คันเฮาอยู่ใน เฮาย่างเข้าไปใน ลาวก็ย่างออกมานอก คันเฮาย่างออกมานอก ลาวก็ลิบเข้าไปอยู่ใน มันเลยบ่ได้เป็นอันอยากเว้า อยากลม อยากถามอิหยัง บางทีเฮาตัดต่อคลิปแล้ว เอาคลิปลงแล้วเรียบร้อย เข้าไปลาวก็นอนกลนกึกแหละ หลับแล้วนอนกะ ถามว่าฮักบ่ ผัวเฮาก็ฮัก พี่น้องเอ้ย เรื่องฮัก แต่ว่าอยากให้แบบว่าชัดเจนอิหยังก็ได้ เอา ใส่กินแต่ซี้น บัดนี้กินข้าวแม่เบิ่ง นี่ข้าวนี่กินแม่ อ้ำๆ ใส่ข้าว อ้ำๆ ไว้ อ้ำๆ นี่ อ้ำๆ อ้ำได้นี่ ไว้ เออ นั่นแหละ อ้นบ่ได้สร้างคอนเทนต์พี่น้องเอ้ย คือเรื่องจริงเด้อพี่น้องเด้อ อิหยังมันสิเกิดก็เกิด อิหยังมันสิเป็นก็ให้มันเป็น เพราะว่าการที่เฮามาเป็นแม่ฮ้างนี่ แล้วเฮามาเอาผู้บ่าวนี่นะ มันต้องอันนั้นอยู่แล้วพี่น้องเอ้ย สิเฮ็ดหยังก็คิดถึงลูกและอีต้นลูก และลูกก็ยังน้อยอยู่ คันว่าฮักลูกก็ได้ บางสิ่งบางอย่างอะ น้อยใจ ถามว่าน้อยใจผัวบ่ ก็น้อยใจ น้อยใจเป็นบางเรื่อง บางอย่างน้อยใจพี่น้อง บางทีเรามาแต่เวียกแต่งานน่ะ โอ้ย เพราะตั้งใจมาหาบักอ้ายได้ มาหาบักหล้าได้นี่ หนาวอีเพาะกะแข่ง ลมอีเพาะกะแข่ง คิดฮอดบ่ คิดฮอดมันแฮง บ่ได้กินข้าว ออโต้มาแม่ มาแม่ ไปแล้ว ไปเจอปั่นน้ำออโต้นี่ล่ะ พี่น้องคนก็ได้ จะไปหาหดผัก ไปถูเฮือน เมี้ยนเฮือน ถูคู่มื้อ ปัดคู่มื้อ อันนี้ อันนี้ บ่เล่นบ่เฮ็ด นั่นแหละที่เอฟซีคอมเมนต์มากะ เพิ่นก็หวังดี พี่น้องเอ้ย หวังดีกับครอบครัวอ้นนี่แหละ พี่น้องเอ้ย อ้นก็ขอบอกขอบใจหลายๆ เด้อ ที่หวังดีกับครอบครัว พี่น้องเอ้ย ตักเตือนมา อ้นก็บ่ฮู้บ่อนสิลงบ่อนสิเว้า พี่น้องเอ้ย ยังมีเอฟซีนี่แหละ เป็นหมู่เป็นคู่ เป็นพี่เป็นน้อง พี่น้อง เป็นหมดทุกสิ่งทุกอย่างเนาะพี่น้องเนาะ เป็นคนที่มีพระคุณ ถ้าไม่ได้เอฟซีเข้ามาดูช่องให้ ดูคลิปให้ อ้นก็บ่มีรายได้มาซื้อสู่ลูกสู่เต้ากินพี่น้องเอ้ย ได้ใช้จ่าย บ่ประมาทเด้อพี่น้องเด้อ ไปแล้วพี่น้อง คลิปมันยาวโพดพี่น้องเอ้ย ขอบคุณขอบใจทุกกำลังใจทุกคำคอมเมนต์พี่น้อง สบายดี